언제 오셨어요? 허니문 짐 치고는 너무나 간소하다. 짧게 갔다가 금방 회사 복귀해서요. 사비나가 서운해하지 않아? 식도 신혼여행도 지나치게 간소해서. 본인이 그러자고 한 걸요. 볼수록 예쁜 구석이 있는 애다. 엄마, 고마워요. 결혼 허락해 주셔서. 저잘 알아요. 엄마가 저에 대해 기대가 크셨다는 거. 그거 꺾고 허락하시기 힘드셨죠? 그거 알면 잘 살아. 난 그러지 못했지만 넌 보고 배웠을 거 아니야. 나처럼 살면 안 된다는 거. 엄마. 살아보니까 알겠더라. 결혼의 성패는 누구를 선택하느냐가 아니라 그 선택에 최선을 다해야 한다는 거. 그만 쉬어. 그거 아시면 아버지 그만 용서하세요. 자라면서 한 번도 행복한 적 없었어요. 그건 엄마도 마찬가지잖아요. 아버지 많이 후회하고 계세요. 여전히 엄마 사랑하시고요. 마음만 바꾸시면 예전으로 돌아갈 수 있어요. 정말이지 엄마가 행복하셨으면 좋겠어요. 그게 네 바람이야? 시간이 많지 않다는 거 아시잖아요. 미워하며 낭비한 시간보다는 더 오래 사랑해야죠. 네 말이 맞다. 나한테 남은 시간이 많지 않아. 생각해 보마. 고마워요, 엄마.